The Mommas and the Papas 라는 가수가 불렀던 캘리포니아 드리밍 이라는 노래에 대해서 공부하겠습니다. All the leaves are brown. 여기 그림에서 보듯이 이 나뭇잎이 모든 나뭇잎이 다 브라운 색깔이네요. 그리고 하늘은 어때요? 여기 지금 화면에서 보듯이 회색입니다. I've been for a walk. 나는 어떻게 하고 있었어요? 걸어가고 있었어요. 언제? 겨울 어떤 어떤 겨울날에? I would be safe and warm. 나는 안전하고 따뜻할 수 있었는데. 내가 LA에 있었다면. 캘리포니아를 꿈꾸면서 캘리포니아 드리밍 입니다. 이 노래의 제목이죠. 언제 캘리포니아를 꿈꾸고 있어요? 어떤 그러한 겨울날에? 겨울 어떤 날에? I've passed along the way. Stop into a church. I've passed along the way. Stop into 그러면은 Stop in. Drop in. 그러면은 교회를 잠깐 방문한 거에요. 언제? Pass along the way. 이렇게 지나가다가. 그 길을 지나가다가. 그 길을 지나가다가. 교회가 있길래. 교회를 잠깐 들렸습니다. I've passed along the way. Well, I got down on my knee. 그리고 그 교회에 들어가서. Got down. Get down on my knee. 그럼 무릎 꿇고 있었어요. And I pretend to play. I pretend to play. 무슨 척 하면서? 기도하는 척 하면서. 이렇게 하고 있었던 얘기죠. You know? 여러분도 알잖아요. 목사라는 사람이 Preacher likes the cold. 추운 걸 좋아하죠. 목사라는 사람이 추운 걸 좋아한다는 것의 의미는 글쎄, 여기서 조금 메타포릭한 표현이라고 봅니다. He knows I'm gonna stay. He knows I'm gonna stay. 그 사람은 누구에요? He knows, 그 목사는 I'm gonna stay. 내가 머물 것이라고 생각했는지 모르겠어요. I'm gonna stay. California, California. Dreaming of such a winter's day. California, California. California, California. 날씨였습니다. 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 새로운 가사가 나오죠. 내가 그녀에게 얘기를 안했다면 오늘이라도 떠났을텐데 무슨 일이 있었네요. 그녀랑 날씨였습니다. 날씨였습니다.